లియో, నా బంగారు తల్లి, నిన్ను చూడగానే ఎంతటి కష్టాన్నైనా మర్చిపోవచ్చు బంగారు. నిన్ను చూస్తూ బతికేయొచ్చు అనుకున్నాను. నీకోసం బతకాలి, నీకోసం నా ఆరోగ్యం బాగుండాలి, నీకు సేవ చెయ్యాలి అనుకున్నా తల్లి. చెప్పలేనంత ఆనందాన్ని ఇచ్చావు. ఈ జీవితానికి ఇది చాలు. నా లియోని చూసి నేను చచ్చిపోవచ్చు అనుకున్న రోజులు కూడా ఉన్నాయి. అంత ఆనందాన్ని, అంత సంతోషాన్ని మా జీవితాలలో నువ్వు ఇచ్చావు లియో. ఆ ఆనందం ఎలాంటిదంటే, ఈ జన్మకి ఇది చాలు, నీ ప్రేమతో చచ్చిపోయినా పర్వాలేదు అనుకున్న రోజులు కూడా ఉన్నాయి. నా ప్రాణానికి ప్రాణంగా నిన్ను చూసుకున్నాను లియో. నీవు లెక్కలేనంత ప్రేమ మాకు పంచావు. నీవు ఇచ్చిన ప్రేమ ఎప్పుడు ఎక్కడ ఎవ్వరూ ఇవ్వలేరు. అంత ప్రేమనిచ్చావు. నేను నిన్ను చాలా అల్లారు ముద్దుగా పెంచుకున్నాను. అదే నాకు శాపంగా మారిందా లియో? నీ ఆరోగ్యము నా చేతులారా నేనే పాడు చేసినట్టయిందా? నువ్వు లావైపోయావు, తిని తిని లావైపోయావు. నువ్వు అరుస్తుంటే నీకు ఫుడ్ పెట్టేదాన్ని. నిన్ను అల్లారు ముద్దుగా చూసుకోవడం కూడా నీకు నాకు శాపమైనట్టుంది లియో. నీ ఆరోగ్యాన్ని పాడు చేసుకున్నావు, నేను పాడు చేశానేమో నీకు పెట్టి పెట్టి. నువ్వు నడవలేక, వాకింగ్ చెయ్యలేక లావైపోయావు. అది నీ ఆరోగ్యాన్ని పాడు చేసింది. బతికినంతకాలం మహారాణిలాగా బతికావు. నా దగ్గర 8 సంవత్సరాలు ఉన్నావు. లాస్ట్ మూమెంట్లో నీకు జ్వరం వచ్చింది. ఆ జ్వరంలో తెలిసినది నీ కిడ్నీలో, లంగ్స్లో వాటర్ చేరుకున్నాయని. 5 రోజులు చాలా చాలా సఫర్ అయ్యావు. నీకు పడుకోవడానికి రాలేకపోయింది. అలానే కూర్చొని నిద్రపోలేక 5 రోజులు చాలా బాధపడ్డావు లియో. కళ్ళ ముందు నువ్వు అలా బాధపడుతుంటే నేను చాలా బాధపడ్డాను. ఒక చావుని దగ్గర నుంచి చూసినట్టుగా ఉండింది. శివయ్య, నా లియో ఏం పాపం చేసిందని నా లియోకి ఇంత శిక్ష 5 రోజులు వేసావు తండ్రి. ఏదో పాపం చేస్తే కుక్క జన్మగా పుడతారు అని అంటారు. ఆ పాపంలో కూడా నువ్వు పుణ్యం చేసుకున్నావు కాబట్టి నా దగ్గర పెరిగావేమో. నిత్యం భగవద్గీతలు, లలితా సహస్రనామాలు, విష్ణు సహస్రనామాలు వింటూ కూర్చొనేదానివి. ఎన్నో పూజలు చూసావు లియో నువ్వు నా దగ్గర. నాతో పాటు నువ్వు కూడా అన్నీ నేర్చుకున్నావేమో. ఆ కుక్క జన్మకు నీ పాపం అనుభవించాలి కాబట్టి లాస్ట్ మూమెంట్లో నువ్వు 5 రోజులు సఫర్ అయ్యావేమో లియో. లియో, నేనేమన్నా తప్పు చేసింటే నన్ను క్షమించు లియో. ఐ లవ్ యూ లియో. లియో, నా జీవితంలో నేను నిన్ను మర్చిపోలేను లియో. నీ ప్రేమను మర్చిపోలేను లియో. లియో, నువ్వు మంచిగా నీ అంత్యక్రియలు గోదావరి గట్టున చేపించుకున్నావు. శివాలయం పక్కనే గోదావరి గట్టున మంచిగా జరిగాయి లియో నీకు. శివయ్య, మా లియో ఆత్మకు శాంతి కలగాలి. లియో, నీకు కైలాస ప్రాప్తి కలగాలి శివయ్య. లియోకు కైలాస ప్రాప్తి కలగాలి శివయ్య. లియోకు కైలాస ప్రాప్తి కలగాలి, కైలాస ప్రాప్తి కలగాలి శివయ్య. నా లియో ప్రేమ మళ్ళీ నాకు తిరిగి రావాలి లియో. దయచేసి ఎవ్వరూ ఇలాంటి వీడియో పెట్టారని అనుకోవద్దు. నా లియో నాకు గుర్తుగా ఉండాలని పెట్టాను. ఎవ్వరిని బాధ పెట్టడానికి కానీ, ఎవ్వరిని ఇబ్బంది పెట్టడానికి కానీ చెయ్యలేదు.
ఓం నమ శివాయ, ఓం నమ శివాయ, ఓం నమ శివాయ. శంకర హర హర, రక్షమాం రక్షమాం రక్షమాం, పాహిమాం పాహిమాం పాహిమాం.